بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد. ލޮބުވެތި އަޚުން، السلام عليكم ورحمة الله وبركاته. އަދި އަޅުމެން މިރޭ ވާހަކަ ދައްކަން ހަމަޖެހިފާ މިވާ މައުޟޫޢަކީ އިސްތިޣްފާރު ކުރުމުގެ ފައިދާތައް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންނަށް ވަނީ އިސްތިޣްފާރު ކުރުމަށް ނުވަތަ ފާފަތަކުން ތައުބާވެ އެކަލާނގެ ޙަޟްރަތަށް ރުޖޫޢަވުމަށް ގިނަގުނަ ތަނެއްގަ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާ، ބަޔާން ކުރައްވާފަ. އަދި ހަމަ އެހެންމެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ގިނަގުނަ ޙަދީޘްތަކެއްގަ އެކަލޭގެފާނުގެ ޙަދީޘްތަކުގަ ވާރިދުވެފައިވޭ އިސްތިޣްފާރު ކުރުމުގެ ފަޟްލުތައް. އަދި ހަމަ އެހެންމެ އިސްތިޣްފާރު ކުރުމަށްވެސް ވާ ޙަދީޘްތައް އެކަލޭގެފާނުގެ ޙަދީޘްތަކުގަ އެބަހުރި ބައިވަރު ވާރިދުވެގެން އައިސްފަ. އެހެންކަމުން އަޅުމެން މިރޭ މިތާގަ އިންޝާﷲ ޛިކުރު ކޮށްލާނީ އިސްތިޣްފާރު ކުރުމުގެ ބައެއް ފައިދާތައް. މައުޟޫޢަށް ފުރަތަމަ ވަދުމުގެ ތެރޭގަ ވަނުމުގެ ކުރިން އަޅުގަނޑު އިންޝާﷲ މި މައުޟޫޢާ ބެހޭގޮތުން ކުޑަކޮށް ވާހަކަ ދައްކާލާނަން. އެންމެ ފުރަތަމަ ކަމަކަށް އިސްތިޣްފާރު ކުރުމަށް އަޅުމެންނަށް ބަޔާން ކުރައްވާފައިވާއިރުގަ، ހަގީގަތުގަ އަޅުމެން އިންސާނުންނަށް ވީތީ، އިންސާނުންނަކީ ކިހާ ޟަޢީފް ބައެއްކަން އަޅުމެންނަށް އެނގޭ. އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫރުން ހައްދަވާފައިވާ މަލާއިކަތުންނެއް ނޫން. އެހެނެއްކަމަކު އެއަށްވުރެ ޟަޢީފްކޮށް އެކަލާނގެ އަޅުގަނޑުމެން ހައްދަވާފަވަނީ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ އަތުންނާ ފައި ރެޔާ ދުވާލު އެތަކެއް ފަހަރު އެކަލާނގެއަށް އުރެދެމުން ދަނީ. ފާފަތައް ކުރެވޭ، ފާފަތަކުގަ ތަތްތެޅިގެން އަޅުގަނޑުމެން ވާ ޙާލުގަ މިވަނީ. އެހެންކަމުން އަޅުގަނޑުމެން މިވަނީ އިސްތިޣްފާރު ކުރުމަށް ނުހަނު ޙާޖަތް ޖެހިފަ. އަޅުގަނޑުމެން ޣާފިލްވެފަ ހިތްތައް ސާފު ކުރުމަށްޓަކާ، އެ އިލާހުގެ ހަނދުމަ ކުރުމަށްޓަކާ އިސްތިޣްފާރު ކުރުމަށް ބޭނުން ޖެހިފަ. އިސްތިޣްފާރު ކުރުން ދުރުވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ހިތްތައް ހިލަމުވެ، އެ އިލާހުގެ މޫރިތި އާޔަތްތައް ކިޔެވޭ ހިނދުގަ ވެސް އަޅުގަނޑުމެންގެ ހިތްތައް ޣާފިލްވެ، އޭގެން އަސަރު ނުކުރާ ޙާލުގަ އަޅުގަނޑުމެން ވެފަ މިވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ނުތަނަވަސްވެފައިވާ ހިތްތައް އަދި މި ދުނިޔެ އަޅުގަނޑުމެން މައްޗަށް ބުރަވެފައިވާ ބުރަވުމަށް މިވާ ޙައްލަކީ އިސްތިޣްފާރު ކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވެ އެކަލާނގެއަށް ތައުބާވުމަށް އަޅުގަނޑުމެން ދެންނެވުން. އިސްތިޣްފާރު ކުރުމަކީ މި އުއްމަތުގެ މާތް ސަލަފުއް ޞާލިޙުންގެ ކިބައިން އަޅުގަނޑުމެންނަށް އެނގެންވާ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ދުވާލެއްގެ މައްޗަށް 70 ފަހަރު، އަދި ބައެއް ރިވާޔަތްތަކުގަ 100 ފަހަރު އެކަލޭގެފާނު އިސްތިޣްފާރު ކުރައްވާ ކަމުގަ ވާރިދުވެ އައިސްފަވޭ. އެކަލޭގެފާނަކީ އެކަލޭގެފާނުގެ އިސްވެގޮސްފައިވާ ފާފަތައް، އަދި ކުރިއަށް އޮތްތާ ކުރެވެން އޮތް ފާފަތައް ވެސް ފުއްސަވާދެއްވާފައިވާ މާތް ނަބިއްޔާ. އެހެން ނަމަވެސް، އެކަލޭގެފާނު ވެސް ދުވާލެއްގެ މައްޗަށް 100 ފަހަރު ނުވަތަ އެއަށްވުރެސް ގިނައިން އެކަލޭގެފާނު އިސްތިޣްފާރު ކުރައްވާ ކަމުގަ މިވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އަތުން ފައިން އަބަދުމެ އަބަދު ﷲގެ ޙަޟްރަތަށް އުރެދެމުންދާ މީހުން އެޔަށް އިސްތިޣްފާރު ކުރުމަށް މާ އައުލާކަން ބޮޑުވެގެންވޭ. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވެފައިވާ ބަސްކޮޅެއްގަވޭ، من أعظم أسباب ضيق الصدر الإعراض عن الله. ހިތް ނުތަނަވަސްވުމުގެ އެންމެ ބޮޑު އެއް ސަބަބަކީ ﷲގެ މަގުން އޭނާ މޫނު އަނބުރާލުމެވެ. والغفلة عن ذكره، އަދި އެ އިލާހު ޛިކުރު ކުރުމުން އޭނާގެ ހިތް ޣާފިލުވުން. ولا يزال الاستغفار الصادق بالقلب حتى يرده بالصحة والسلامة. އަދި ހިތުން ތެދުވެރިކަމާއެކު އިސްތިޣްފާރު ކުރުމުގަ ދެމިހުރެއްޖެ މީހަކަށް ސަލާމަތާ ޞިއްޙަތް ރައްދު ކުރެއްވުން މެނުވީ ނުވޭ. މިއަށް ދަލީލުކޮށްދޭ އާޔަތެއްވެސް ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައިވޭ. ދެން އަޅުމެން ބަލާލަނީ އިސްތިޣްފާރު ކުރުމުން އަޅުމެންނަށް ލިބޭ ބައެއް ފައިދާތައް. އެންމެ ފުރަތަމަ ކަމަކަށް އިސްތިޣްފާރު ކުރާ މީހުންގެ ފާފަ ފުއްސަވާދެއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޢުދުވެވޮޑިގެންފައިވޭ. އެކަލާނގެ ކީރިތި ޤުރްއާނުގަ ޠާހާ ސޫރަތުގެ 82 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފައިވަނީ، وإني لغفار لمن تاب وآمن وعمل صالحا ثم اهتدى. وإني لغفار، އަދި ހަމަކަށަވަރުން ތިމަން އިލާހު، ތިމަން ކަލާނގެ ފާފަ ފުއްސަވާ ދެއްވާ އިލާހެއް. لمن تاب، ތައުބާވެ، وآمن، އީމާންވެ، وعمل صالحا، ހެޔޮ ޢަމަލުކޮށް، ثم اهتدى، އެއަށްފަހުގަ ތެދުމަގު ލިބިގެންފި މީހާ. ގިނަގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަ ފުއްސަވާ ދެއްވާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ރިވާޔަތްވާ ޤުދްސީ ޙަދީޘެއްގަ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވާފަ މިވަނީ، އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި ކަމަށް، أذنب عبد ذنبا، ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އަޅަކު މި ދަންނަވަނީ، އެ އިލާހުގެ އަޅުންކުރެ އަޅަކު ފާފައެއް ކުރެވުމުން މި ދަންނަވަނީ، اللهم اغفر لي ذنبي، ތިމަންގެ ފާފަ ފުއްސަވާ ދެއްވާނދޭ. ﷲ ތަބާރަކަ ވަތަޢާލާ ޖަވާބުގަ ވަޙީ ކުރައްވާފަ ކަމަށް މިވަނީ، أذنب عبدي ذنبا، ތިމަން އިލާހުގެ އަޅު ފާފަ ކޮށްފި، فعلم أن له ربا، އެހިނދު ހަމަކަށަވަރުން އޭނާ އެނގެންވޭ، އޭނާ ފާފަ ފުއްސަވާ ދެއްވާ ރައްބެއް ވާ ކަމުގަ. يغفر الذنب ويأخذ بالذنب. ފާފަ ފުއްސަވާ ދެއްވާ، އަދި އެ ފާފަ ޢުޤޫބާތް ދެއްވާ އިލާހަކު ވާކަމަށް. އޭނަ ތައުބާވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް އެ ތައުބާއިން އެދުމަށް ފަހުގަ އަނެއްކާވެސް ފާފައިން އަރާގަނެވެނީ. އެހިނދު އަނެއްކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތަށް މި ދަންނަވަނީ، އޭ ރައްބް، ތިމަންގެ ރައްބޭ، اغفر لي، ތިމަންނަ ފާފަ ފުއްސަވާ ދެއްވާނދޭ. އެހިނދު ﷲ ތަބާރަކަ ވަތަޢާލާ ޖަވާބުގަ ވަޙީ ކުރައްވާ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަނެއްކާވެސް މި ޙަދީޘް ކުރައްވަނީ، عبدي أذنب ذنبا فعلم أن له ربا يغفر الذنوب ويأخذ بالذنب. ހަމަ ކުރިން އެކަލޭގެފާނު އެކަލާނގެ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި ފަދައިން، ތިމަން އިލާހުގެ އަޅާ ފާފަ ކުރެވުމާއެކުގަ އޭނާޔަށް ފާފަ ފުއްސަވާ ދެއްވާ އިލާހެއް ވާކަމަށް އޭނަ ދެނެގަންނަ ޙާލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަ ފުއްސަވާ ދެއްވާކަން ދެނެގަންނަ ޙާލުގަ، އަދި ހަމަ އެހެންމެ ويأخذ بالذنب، އެ އިލާހުގެ ޢުޤޫބާތް އެ ފާފައިގެ ސަބަބުން ދެއްވާކަން އޭނަ ދެނެގަންނަ ޙާލުގަ، ثم عاد فأذنب. ހަމަ އަނެއްކާވެސް އޭނަ ފާފައިން އަރާގަނެވި، ފާފައެއް ކުރެވުމުން އަނެއްކާވެސް މި ދަންނަވަނީ، فقال، އޭ ރައްބް، އޭ ރައްބް، ތިމަންގެ ރައްބޭ، اغفر لي، ތިމަންނަ ފާފަ ފުއްސަވާ ދެއްވާނދޭ. މިހާ ތިންވަނަ ފަހަރު އޭނަ އަނެއް ތަކުރާރުކޮށް މި ދަންނަވަނީ ފާފައިން އަރާގަނެވުމުގެ ސަބަބުން ފާފަ ފުއްސަވާ ދެއްވުމަށް. އެހިނދު ﷲ ތަބާރަކަ ވަތަޢާލާ އަނެއްކާވެސް ވަޙީ ކުރައްވާނެ، أذنب عبدي ذنبا، ތިމަން އިލާހުގެ އަޅުންކުރެ އަޅަކު ފާފައެއް ކޮށްފި، فعلم أن له ربا يغفر الذنب، ފަހެ އޭނަ އެނގެންވޭ އޭނާގެ ފާފަ ފުއްސަވާ ރައްބަކު ވާކަން، ويأخذ بالذنب، އަދި އެ ފާފައިގެ ސަބަބުން ޢުޤޫބާ ދެއްވާ އިލާހަކު ރައްބަކު ވާކަން. اعمل ما شئت، ތިބާ ބޭނުން ކަމެއް ކުރާށޭ، فقد غفرت لك، ފަހެ ތިމަން ﷲ ފާފަ ފުއްސަވާ ދެއްވާފީމޭ. މިތާގަ މި އޭނަ ބޭނުން ކަމެއް ކުރާށޭ ބުނުމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ، އޭނާ ބޭނުން ކަމެއް ފާފަތައް ކުރުމަށް ހިތްވަރު ދިނުމެއް ނޫނޭ މީކީ. އެހެން ނަމަވެސް، އޭނާ ފާފަ ކުރެވުނީމާ، އެ ފާފައިން ތައުބާވާ ހިނދަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އޭނާ ފާފަ ފުއްސަވާ ދެއްވާނެ ކަމަށް. އޭނާ ފާފަ ކުރޭ ކޮންމެ ފަހަރަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ރުޖޫޢަކޮށް، އެ އިލާހުގެ ފާފަ ފުއްސެވުން އޭނާ ވާކަން އެނގިގެން، އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަންނަވާ ކަމުގަ ވާނަމަ، އޭނާގެ ފާފަ ފުއްސަވާ ދެއްވާނެ ކަން. އަޅުގަނޑުމެން މިފަދަ ޙާލަތަށް ގޮސްފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ އެންމެ ކައިރީގަ ވަސްވާސް ދިނުމަށް ވާނީ އަބަދުވެސް ޝައިޠާނާ. އަޅުގަނޑުމެންގެ ފާފަތައް ގިނަވެގެން، އެ ގިނަކަން ތަޞައްވަރު ކުރެވޭ ވަރަށް އޭނާ އަޅުގަނޑުމެންނަށް ވަސްވާސް ދޭ. ފާފަތައް ކުރެވި، އެ ފާފަތަކުން މާޔޫސްވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ފާފަ ނުފުއްސަވާނެ ވަރަށް އޭނާ އެމީހަކަށް ވިސްނާދޭ މަސައްކަތް ކުރޭ. އެހެންވީމަ، ބައެއް މީހުން، އެބައިމީހުންގެ ދޫތަކުން ބުނެވޭނެ ތިމަންނަގެ ފާފަތައް ވަރަށް ގިނައޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަ ފުއްސަވާ ދެއްވާނެ ކަމެއް ނޭނގޭ. އެހެން އެގޮތަށް ހިތަށް އަރާ ބައެއް މީހުން އުއްމީދު ކަނޑާލާ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެމީހަކު ރުޖޫޢަވާ ވާހާ ހިނދަކު، އެ އިލާހު އޭނާގެ ފާފަ ފުއްސަވާ ދެއްވާނެ. ކިތަންމެ ގިނަ ކަމުގަ ވީނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ރަޙްމާންވަންތަ އިލާހު، އެ އިލާހުގެ އަޅުތަކުންނަށް ނުހަނު ރަޙްމަތް ލައްވަވާ އިލާހު. އެ އިލާހުގެ ޙަޟްރަތަށް ކިތަންމެ ގިނަ ފާފައެއް އެމީހަކު ދިޔަކަމުގަ ވީނަމަވެސް ފުއްސަވާ ދެއްވާނެ. ދެން އިސްތިޣްފާރު ކުރުމުގެ ސަބަބުން މީ ސުވަރުގެއަށް ދެވުމަށްވާ މަގެއް. އަދި ހަމަ އެހެންމެ އޭނާގެ ދަރަޖަ، އެމީހެއްގެ ދަރަޖަ ސުވަރުގޭގަ އުފުލިގެންދާނެ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގަ ވަނީ، والذين إذا فعلوا فاحشة أو ظلموا أنفسهم ذكروا الله فاستغفروا ذنوبهم ومن يغفر الذنوب إلا الله ولم يصروا على ما فعلوا وهم يعلمون. މާނަ، والذين إذا فعلوا فاحشة أو ظلموا أنفسهم. އެއުރެންނީ ހުތުރުކަން ބޮޑު ފާފައެއް ކޮށްފި ނަމަ، އެއުރެންގެ ނަފްސުތަކަށް އަނިޔާވެރިވެއްޖެ ނަމަ، ذكروا الله، ﷲ ތަޢާލާ ޛިކުރު ކުރާ މީހުން، ހަނދުމަ ކުރާ މީހުން، فاستغفروا لذنوبهم، އެއުރެންގެ ފާފަތައް ފުއްސަވާ ދެއްވުން އެދި ދަންނަވާ މީހުން. ومن يغفر الذنوب إلا الله، ﷲ ތަޢާލާ ފިޔަވާ އެހެން އިލާހަކު ނުވޭ. ﷲ ފިޔަވާ ފާފަ ފުއްސަވާ އެހެން ކާކު ހެއްޔޭ ވީ؟ ولم يصروا على ما فعلوا وهم يعلمون. އަދި އެއުރެން ދެނެތިބެ ޙާލު އެއުރެން ކުރި ކުށުގެ މަތީގަ ދެމި ނުތިބޭ މީހުންނޭ. އެހެމަ ފާފައެއް ކުރެވުމާއެކުގަ އެމީހުން ﷲ ތަޢާލާ ރުޖޫޢަވެ، އެ ފާފަ ފުއްސަވާ ދެއްވުމަށް އެދި ދަންނަވަނީ. އެމީހުން އޭގެ މަތީގަ ދެމި ނުތިބޭ. ދެން ހަމަ އެއާ ޖެހިގެން އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޚަބަރު ދެއްވަނީ، أولئك جزاؤهم مغفرة من ربهم وجنات من تحتها الأنهار خالدين فيها ونعم أجر العاملين. أولئك جزاؤهم مغفرة من ربهم. އެއުރެންގެ ޖަޒާއަކީ، އެއުރެންގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމެއް. جنات تجري من تحتها الأنهار خالدين فيها. އެތަންތާގެ ދަށުން ކޯރުތައް ހިނގަ ހިނގާ ހުންނަ ސުވަރުގެތައް. އެތަންތާގަ، އެތާގަ އެމީހުން ދެމިތިބޭ ޙާލުގަ. ونعم أجر العاملين. އަދި ހެޔޮ ކުރާ މީހުންނަށް ހުރި ދަރުމައެއްގެ މޮޅުކަމާއި. އެހެމަ އަޅުގަނޑުމެންގެ ސަލަފުއް ޞާލިޙުންގެ މަންހަޖަކީ މީ އެބޭފުޅުން ފާފައެއް ކުރެވުމާއެކުގަ އެ ފާފައިން ތައުބާވުމަށްޓަކާ އަވަސްވެވަޑައިގަންނަވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ނާއުއްމީދެއް އެމީހުން ނުވޭ. ފާފައެއް ކުރެވުމާއެކު އަވަހަށް ﷲ ތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވެ އެ ފާފަ ފުއްސަވާ ދެއްވުމަށް އެދި ދަންނަވާ. އަދި ހަމަ އެހެންމެ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވާހެން ޙަދީޘެއްގަ ވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، إن الله عز وجل ليرفع الدرجة للعبد الصالح في الجنة. ﷲ ތަޢާލާ ހަމަ ކަށަވަރުން ޞާލިޙު އަޅުންގެ ދަރަޖަ އުފުއްލެވޭ. فيقول، އެހިނދު އޭނާ ބުނާނެ، يا رب، ތިމަންގެ ރައްބޭ، أنى لي هذا، ތިމަންނަ ކިހިނެއްހޭ މި ދަރަޖައަށް ވާސިލުވުނީ؟ ކީއްވެހޭ ތިމަންނަ މި ހިސާބަށް މި އާދެވުނީ؟ فيقول باستغفار ولدك لك. އޭނާގެ ދަރި، އޭނާޔަށް ކުރި އިސްތިޣްފާރު ނުވަތަ ކުރި ދުޢާގެ ސަބަބުންނޭ އޭނާގެ ދަރަޖަ އުފުލިގެން މިދަނީ. އެހެމަ އަޅުގަނޑުމެންގެ ތެރެއިން އަޅުގަނޑުމެން ގާތްތިމާގެ މީހަކު، މަންމަ ނުވަތަ ބައްޕަ ނުވަތަ އެނޫން ވެސް ގާތްތިމާގެ މީހަކު މަރުވެ ގޮސްފަ ވާނަމަ، އެމީހުންގެ ފާފަ ފުއްސާދެއްވުމަށް އެދި އަޅުގަނޑުމެން ދަންނަވަން ޖެހޭ. އަޅުގަނޑުމެން ކުރާ ދުޢާގެ ހެޔޮ އަސަރު އެމީހުންނަށް ކުރާނެ. އަޅުގަނޑުމެން ކުރާ ހެޔޮކަންތައް، އެމީހުންނަށް ކޮށްދޭ ހެޔޮކަންތައް ޞަދަޤާތް ކުރި ކަމުގަ ވީނަމަވެސް، އޭގެ ސަވާބުވެސް އެމީހުންނަށް ލިބިގެންދާނެ. އެހެންނަމަވެސް އެއަށްވުރެން މާ ފަސޭހަ ކަމެއް ނޫންތޯ މި އަޅުގަނޑު ދުލުން ކޮށްލާ އިސްތިޣްފާރު؟ އެބައިމީހުން ފާފަ ފުއްސެވުމަށްޓަކާ ވަކި ތަނަކަށް އަޅުގަނޑުމެން ދާކަށް ނުޖެހޭ. ހިތުން އަޅުގަނޑު ދުލުން މި ކިޔާ ކަލިމައިގެ ސަބަބުން އެބައިމީހުންނަށް އޭގެ ޖަޒާ ލިބިގެން މިދަނީ. އެހާ ލުއިފަސޭހަކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޝަރީޢަތުގަ އަޅުގަނޑުމެންނަށް ކަންކަން ލައްވާފަ މިވަނީ. ދެން އިތުރު ކަމަކަށް ހަމަ އިސްތިޣްފާރު ކުރުމުގެ ސަބަބުން ރިޒްޤު ތަނަވަސްވެ، ވާރޭ ވެހުމާ މުދާ ތަނަވަސްވުން އިތުރު ކުރެއްވުން ވޭ އިސްތިޣްފާރު ކުރުމުގެ ސަބަބުން. ނޫޙު ޢަލައިހިއްސަލާމުގެ ޚަބަރު ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައި، އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންނަށް އެކަލޭގެފާނު ވިދާޅުވި ބަސްފުޅު. ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، فقلت استغفروا ربكم إنه كان غفارا. ފަހެ ތިމަންކަލޭގެފާނު ވިދާޅުވީ، ތިޔަބައިމީހުން ވެރިރަސްކަލާނގެއަށް ފާފަ ފުއްސަވަ ދެއްވުމުން އެދި ދަންނަވާށޭ. ތިޔަބައިމީހުން ދަންނަވާށޭ. يرسل السماء عليكم مدرارا. އެކަލާނގެ ތިޔަބައިމީހުންގެ މައްޗަށް ބޯކޮށް ވެހޭ ގޮތުގަ ވާރޭ ފޮނުއްވާނެތޭ. ويمددكم بأموال وبنين. އަދި މުދާތަކާ ދަރިންގެ ގޮތުން ތިޔަބައިމީހުން މަދަދު ދެއްވާނެތޭ. ويجعل لكم جنات. އަދި ތިޔަބައިމީހުންނަށްޓަކާ ބަގީޗާތައް ލައްވާނެތޭ. ويجعل لكم أنهارا. އަދި ތިޔަބައިމީހުންނަށްޓަކާ ކޯރުތައްވެސް ލައްވާނެތޭ. އެހެމަ ނޫޙު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ޤައުމުގެ މީހުންނަށް މި އަންގަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްތިޣްފާރު ކުރުމަށް، އެބައިމީހުން ކުރި ކުށްތަކަށް، އެބައިމީހުން ކުރި ފާފަތަކަށް ތައުބާވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވުމަށް. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލުވަންތަކަމުން އެބައިމީހުންނަށް މިކަންތައްތައް ފަހިވެގެން ދާނެ ކަމުގަ. އިމާމު ޤުރްޠުބީ ރަޙިމަހުﷲ އެކަލޭގެފާނު ތަފްސީރު ފޮތުގަ ގެންނަވާފައިވާ ވާހަކައެއްގަ ވަނީ، ޙަސަނުލް ބަޞްރީ ރަޙިމަހުﷲގެ އަރިހަށް މީހަކު މި އަންނަނީ، އައިސް ޝަކުވާ ކުރަނީ، އޭނަ މި ފެނަށް ޖެހިގެން، ފެނަށް ދަތިވެގެން، އެހިނދު އެކަލޭގެފާނު އޭނަ މި ދަންނަވަނީ އިސްތިޣްފާރު ކުރާށޭ. ދެން އަނެއްކާވެސް އެހެން މީހަކު މި އަންނަނީ، އައިސް ޝަކުވާ ކުރަނީ އޭނަގެ ފަގީރުކަމުގެ ސަބަބުން. އަނެއްކާވެސް ޙަސަނުލް ބަޞްރީ ރަޙިމަހުﷲ މި ދަންނަވަނީ އަނެއްކާ އިސްތިޣްފާރު ކުރާށޭ. ދެން އަނެއްކާވެސް ހަމަ އެހެން މީހަކު މި އަންނަނީ އައިސް ދަންނަވަނީ، ތިމަންނަގެ ބުސްތާން ނުވަތަ ތިމަންނަގެ ދަނޑުގޮވާން މި ހަނަފަސްވެ ހިނގައްޖެ. އެހިނދު އެކަލޭގެފާނު އަނެއްކާވެސް މި ދަންނަވަނީ އޭނަ އިސްތިޣްފާރު ކުރާށޭ. ދެން މި ދަންނަވަނީ ކޮންމެ ކަމެއްގެ ކަމުގަ ވިޔަސް ކަލޭގެފާނު ވިދާޅުވަނީ އެއްކަމެއްގެ ވާހަކަ، އިސްތިޣްފާރު ކުރާށޭ. ކީއްވެގެންތޯ ތިހެން ތި ދަންނަވަނީ؟ އެކަލޭގެފާނު މި ވިދާޅުވަނީ، މީ ތިމަންނާގެ އަމިއްލަ ބުނާ ބަހެއް ނޫނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ މިކަމުގެ ޚަބަރު ދެއްވާފައި މިއޮތީ. ދެން ކިޔާ ވިދާޅުވަނީ، قل استغفروا ربكم إنه كان غفارا يرسل السماء عليكم مدرارا ويمددكم بأموال وبنين. މި އާޔަތް، ކުރިން އަޅުގަނޑު މި ދެންނެވި އާޔަތް އެކަލޭގެފާނު ވިދާޅުވަނީ. ދެން ހަމަ އެހެންމެ އިސްތިޣްފާރު ކުރުމުގެ ސަބަބުން މި ހިތްދަތިކަމާ ހިތް ނުތަނަވަސްކަން ފިލާދޭ. އަޅުގަނޑުމެންގެ ހިތުގަ މި އުފެދޭ ނުތަނަވަސްކަން ބައެއް ފާފަތައް ކުރެވުނީމަ، ނުވަތަ ދުނިޔޭގަ އަޅުގަނޑު މި ދިމާވާ ކަމެއްގެ ސަބަބުން ހިތަށް މި ލިބޭ ނުތަނަވަސްކަން އިސްތިޣްފާރުކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވުމާއެކު، ފާފަތައް ފުއްސާދެވުމާއެކު، ރުޖޫޢަވުމާއެކު، އެކަލާނގެ މި އޭނާގެ ހިތުން މިކަން އުދާސްތައް ނެރެދެއްވަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ރިވާޔަތް ޙަދީޘެއްގަ ވަނީ، من لزم الاستغفار جعل الله من كل ضيق مخرجا ومن كل هم فرجا ورزقه من حيث لا يحتسب. އިސްތިޣްފާރު ކުރުމަތީގަ ދެމިހުރެއްޖެ މީހާ ﷲ ތަޢާލާ ކޮންމެ އުނދަގޫ ކަމަކުން ސަލާމަތް ކޮށްދެއްވާނެ. އަދި ކޮންމެ ނުތަނަވަސްކަމުން ފަސޭހަކަން ލައްވާ، ހިސާބު ނުކުރެވޭހާ ގިނަ ރިޒްޤު ދެއްވާނެތޭ. މި ޙަދީޘް ޢިލްމުވެރިން ޙަސަން ދަރަޖައަށް ގެންދަވާފައިވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ދުނިޔޭގަ މި އުޅޭ މަދު ދުވަސްކޮޅުގަ އަޅުގަނޑުމެންގެ އަތުން ފައި އަޅުގަނޑުމެން ނޭނގި ބައިވަރު، އެތައް ބައިވަރު ފާފަތަކެއް އަޅުގަނޑުމެން ކުރަމުންދަނީ. ނޭނގިވެސް އެނގިގެންވެސް. އެ ފާފަތައް ކުރެވުނު ކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެން މާޔޫސްވުމެއް ނެތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވާންވީ. އެ އިލާހުގެ މަޣްފިރަތަށް އެދެންވީ. އޭރުން އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ފާފަތައް ފޮހެވި، އަދި އަޅުގަނޑުމެންނަށް ދުނިޔަވީ ގޮތުން ވެސް ސަޢާދަތްތައް ލިބިގެންދާނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ އެންމެހާ ފާފަތައް ފުއްސެވުން، އަދި އަޅުގަނޑުމެންނީ ގިނަގިނައިން ﷲ ތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވާ ބައެއްކަމުގަ ލެއްވުން، އަދި އަޅުގަނޑުމެންގެ ފާފަތައް ފުއްސެވުން އެދި ގިނަގިނައިން ދުޢާކޮށް އެ އިލާހަށް ދަންނަވާ ބައެއްކަމުގަ ލެއްވުން. هذا والله أعلم، وصلى الله وسلم على نبينا محمد.